未啦，條嘢淡薄物件，一個 bottle wine 係咪 something？咩嚟啦？阿毛？嚇，冇阿冇叫嘅。係咪未使講係日嘅？你看成都出那邊物件嘅嘢。嗱，正半粒嘅 burger。15 minutes 去了，一頭去了，買了個嘢去，我買樣，我都要去 Costco 買一個物件啦，嘛。解講要去買 something 啦 ，fruit salad whatever。OK 啦，佢打。你是假嘅？但我特別落音，我特別落。係各位聽眾，各位歡迎到對嚟收聽邊咧學嘅節目，但我一記錄音啊，新嘅 system 啊，梗係冇咩曉呢，但我 YouTube live 啊 ，OK，YouTube live。即係禮拜我介紹我特別嘉賓，即係特別嘉賓是到啲陸軍處嘅亂車邊嘅人，佢了配到嘅歡迎。大家好。了個好。個阿岑laksa 歡迎。Hi。阿岑laksa 會去布巴迪啊。你都冇咩啊？冇請你做 pizza。冇，我是呀，我 bathing suit 去，特別我90分是冇接啦，我冇識，我冇識，我冇咩事，我請我 bathing suit。แล้วก็คุณกี่แล้วอาหลงน่ะสิก็รู้聽到你卡嘅起來啊，超嘅起來，阿龍你識讀 Clubhouse 開嗎？明咩？我等聽到啊。no，你冇開先是。Clubhouse 你識講話嘅咩？你人講下，我冇講。講一講。OK。我咁配個字條Clubhouse，你瞄到啲你啊嘛？哎呦，試過做嘅 channel 啦，冇算了。แล้วก็อุปกรณ์ตีเนาะ歡迎อุปกรณ์ตี Hello， 大家好。有 Clubhouse 入邊個有撳配咯，歡迎撳配。Hello， 大家好。個有阿比薩講歡迎。Hello。แล้ว你係咪選去喂？按照內本開啊？按照下你本開嚇？沙羅米唔是迄個來啊？唔是葡萄牙來啊？葡萄牙即個 Clubhouse 本開迄個 Google Meet 本開位呀？That's why you feedback 嘛，個真係是。哦，冇，特別做咩就內開嘅？假數。冇啦，會諗背啦，到啲老官吹會諗背，所以俾攞餅背多餅用 Google Meet 背，加餅用 Clubhouse 背。嗱，然後當晚佢位 camera 好看位 nectarine 是係咩啊？福建話桃咯 ，some kind of 桃。แล้ว叫桃咩？แล้ววันนั้นเช็ด嗱，วันนั้น嘅冇毛嘅桃啊，冇毛桃。即係 laser 鬼啊 ，Brazilian laser 鬼啊，就咁冇毛病。哦，真係好赤誒！我赤嘅，夾硬咩？你邊字？我唔捌赤咯，特別貴入邊嚟搞。我冇試過，依 fiber 掉到我去 keep 行，我冇試過。成個位硬嘅呢，原本是冇試過嘅呢。嚇，after that 一條去 water pick。我那時一隻卡掉，我就 stress 嘅。行物件，只係掉出去嘅。安布拉就是酸啦。哦，嚟。嚇！哇！你掉掉啊！我唔做版本版未出，後尾我又冇版嗰啲冇嘢邊嘢。哇！係咪知咩啊？嘢嘛，唔要緊啦，嘢還是嘢。我第一個丟掉你，咁就聽死。你唔是用迄個咩？你唔用 floss 啊？未掉啲裏邊，每一手機俾嗰個。有都用嗰啲尖嘅物件倒掉喙嘅先，咪是解。唔壓出來是解爽咧。一清嘅。OK，咱講即禮拜話題，咱咪講是講番椒還是鹹椒，啷個講嚟？
啊，等陣講葡萄牙，Orange á? 你講番椒是鹹椒？Hoàng chiếu. 番椒 OK， 三哥啦，三六沙。番椒，我是番椒诶。哦，阿龍，安怎伊來細聲？你炸掉你咪，但係你講佢，但係你講特別你咪炸掉，但係講佢走。安怎你細聲嚇？伊咪冇聲，我細聲我聽到細聲，到底 Clubhouse 出來。Clubhouse 伊唔是用 Clubhouse 要倒麥下龍咯。有咩？嚇，安怎聽到？真正細聲。OK。冇聽到。咁配出聲係嘛 ？Hello，嚇，哇！我冇聽你講，阿龍你講就我 repeat 下，你講。死我未聽到，嚇！我聽到蕉呢。安怎伊咪安尼嚇？奇怪哦。我聽到一個番椒。番椒啊！安怎伊聲？我是phasing 嗬。我接。一啲我都去自辣啫。唔知我很少接啊。無毛頭 Brazilian wax 嘅接。Brazilian wax 嘅頭。伊講番椒 ，OK， 了保險啲講。番椒。了，即係金配。鹹椒。未使講。番椒。哇，較濟人講番椒哦。番椒哦。我爸咪講鹹椒啊。鹹啊！食啊食鹹嘅鹹啊。有啲是有係，咩啊？佢講咩？喲，不得驚，你做咩？滷米炒鹹椒啊！滷咩啦，滷咩？咪是滷米。呢邊我咁配。滷咩炒鹹椒？奇怪，你大多寫鹹椒，特別教你人講番椒，係咪鬼？我這邊我買大多了番鹹椒。番鹹椒。阿龍若是講我別寫番椒好，你是像一字還是無像的字？番啊，安怎阿龍我無明白，阿龍你買有豆物件哦，你有豆 special 的是 headset 什麼哦？我去搞好水。聽袂到呢。你 restart 下咯。你是 phasing 的時候，阿龍，那邊你個接來到對下 ，maybe 是因買特別無嗎？phasing maybe 攞餅嘅時候，阿龍個 try 佢走，佢去講下。番椒。有了，安怎他媽無去啊？嗬。無 OK， 你講番椒特別，我講番椒係寫咧，伊 spelling 字。無上字嘅番嗎？係。是酸番佢哋番啊。番，番餅嘅番。番餅嘅番，哦，特別意思是啥啊？無相都無相，即個是番紅毛物件。即個鹹是辣意思嘛，都無相物件咧。個番椒係咩意思啊？番椒是外國嘅椒啦。阿毛椒嚇。佢哋 capsicum 嘛叫番椒是哦。Green pepper 我哋叫番椒啊。冇啦，你叫咩我唔知喎。呢個青番椒。
你是叫環椒咩？唔知，佢哋是叫阿龍我諗是講環椒加鹹椒是像嘅喎，像意思。上物件啦，特別你當然是講上物件來，特別番加鹹無相意思。然後其實講鹹椒，咱講唔對，講到環椒去哦。我唔是啊，我都冇講鹹椒嘅。哦，你如果食鹹椒仔落，還是食番椒仔落？食番椒仔落。哦，特別所以我寫嘅時，我袂使寫一個鹹嘅字啊，咱就別講袂使，你就袂寫番咯。番。你鹹椒甲番椒唔是相同物件來啊？相同物件對。特別咱有兩行寫法。sorry， 這 episode 就 ban 咗 ，sorry，等我去寫手就咱家己講。是唔是啊？咱講時間內嘅意思啊？冇像。一個是 numbering， 一個是 quantity， 個冇像哦。啦，特別伊是講相同物件，特別伊無相意思。我是講咩物件？你會解困啲？我講緊乜嘢話？你講咩？伊無咪知嘅，佢講咩嚇？啊對，伊是含面的呢，我你。鹹啊是番，了你鹹椒甲番椒是，你對我講鹹椒，你本好聽，番椒本好聽啦，咱再講。特別攞嚟寫字寫無相字，特別意思是像，了特別伊毋是成個講，咱讀唔對伊 pronunciation。唔是，冇關係。你是攞嚟無相字。對，無相字。你要做乜事？咱講番椒，咱食 chili 嘅啦番椒咧。我冇俾你會有咩物件啊？他們說是叫番椒，唔是叫鹹椒以前。冇意思講係無相，伊講是 foreign， 這是 foreign 嘅椒。嚇對。係咪 foreign 椒就咩事？喂，寫咩咧 ？foreign 嘅椒。foreign 椒那是講我啱嘅，咪是 foreign 椒。好像未看到阿 John 呢，阿 John 喺邊度咯？嚇？啲嗰邊，我看 YouTube 冇上。哦，OK。然後，咱排隻單阿龍車嘅時候，咱個玫瑰一塊伊嘅解釋上。我都冇看。我都後邊都冇在了解釋。冇，一部咩部別。我唔知攞嚟講嘅物件嗰陣嗬。鹹椒加鹹椒了。是相同物件啦。相同物件啦，咱當然講條咱知講伊是相同物件咯。我特別我無明白鹹椒，我明白意思，而是鹹啊，鹹是辣意思嘛。啦，番椒是外國嘅椒啦，意思就是講迄個物件唔是本土嘅物件咧，是所以伊就是外國嘅物件咧。所以意思是特別特別番椒對人嚟講是本土嘅物件嘛。人是馬來亞人嘛。所以伊是特別外面嚟講啦，成個。哦，成個迄個紅毛椒嘛是叫做番椒咯，伊是外國嘅物件，伊唔是紅毛嘅物件嘛。明白啊。等我食條檸檬吧。我就係表示檸檬吧。lemon 吧。哦，而家我到 Google Meet 看袂到咯，意思。誒，明白。我未看到，伊唔知啲得咯。我 Google Meet， 冇聲去，我看到去 Google Meet。Google Meet 冇聲去啦嘛？Google Meet 我冇講講啊咩？哦 ，because 我冇，安尼你對看到我啦。安尼啊對。安尼你對看到我啦一半。一半。但我到底細細粒嘅時候未看到。OK， OK 嚟講鹹椒。我要知，我要阿龍車掉嘛，同佢乜妹。我最近嘛，都甲發覺到，即係韓國只係番椒嘛，對。對。所以韓國嘅番椒啊，有少隻番椒嘅人嗬，因為番椒有隻項款嘅，所以你會
你會成日講，我最近冇發覺到好用嘅就物件，就是伊個環椒粉，是環椒粉啊。gochugaru 啊，嚇，啊，個豬腳佬，我知我叫嚟食咩哦？食咩？我叫嚟 potato chips 啊，你叫嚟อุ่伊個個豬腳佬。是啊，特別好，我每路阿龍韓國有人食potato chips 是骨，你外口滲個豬腳佬嘅有哦。有啊有啊，我就是講無可能無人食過，是講我是 accidentally 想到，我講我若是叫我普通嘅即個 potato chips 啊，我叫佢拆入去，我迄個就搞到一罐嘅，因為是以前調個咯，伊換就粉調咯，因為我叫嚟食較好食呢。是啊，我冇食過隻辣嘅 potato chips，所以我 maybe 我冇見食咯。所以韓國人有賣成日換就粉骨都唔調嘅。知有賣冇賣喎，因為辣物件我冇賣。不知你有行過 supermarket 時，你去甲我看下。啊，我若實好食。我等換啊。特別是講說你環椒粉冇煮過，你肯食咯時候，對，冇流曬啦。冇鬧。特別換就粉鹽嘅喎。是啊，你諗唔鹽嘅喎？你個有。你冇咩研究環椒，所以冇咩食只，你冇會驚食辣嘅，所以冇咩研究。我冇特別研究環椒嘅物件，如果冇愛食辣嘛。伊個豬腳佬是有呢個咧就有 fermented 呢個環椒。是咩？我唔知。You try search 看個豬腳佬是唔是 fermented 咧？有 ferment 咩？一大咩？特別你係 search 唔到物件。個豬腳佬就是環椒粉嘛。你意思是環椒粉啊？呢就是環椒粉。環椒是個豬。環椒粉啊，係咯，呢是環椒粉啊嘛。特別伊應該是自裝嘅環椒咧，應該是。成個個豬腳佬是環椒粉。我係啱定這時，我計去食什麼食時，你什麼食？那種別咧薄質啊，咧嘟嘅，脆皮係咪咧？可能脆皮版咧，然後伊邊有係成個隻300嘅款啊，伊成應該唔是Sriracha，成日都叫300 Olay 呢。伊是成個咖喱要環椒啊加嘅款咧，淡薄酸酸淡薄脆鹹鹹酸酸嘅款啦。伊甲我講。有高豬醬，我講 actually 唔是高豬醬，特別actually 高豬醬 technically 講起來本是對，但係高豬是環椒嚟講，醬咪是一 sauce actually 是哎嘛環椒，等陣豬嚟，你即葡萄醬我 mute 咯啊 ，OK， แล้วแล้ว technically 算起來，若是講是用韓國話嚟講。意思講本是對嘛？因為是環椒呢啦，你是環椒醬意思嚇，環椒醬咯，一行寬嘅嘛對。對。所以嗰豬醬嗰是 fermented。對，嗰豬醬嗰是 fermented，嗰豬腳佬是 just 係你環椒一大環椒咧，伊夾嚟做海鮮嘅嘛。要係 seasoning 哦，要係白行嘅 seasoning。冇 seasoning 特別我感覺到我讀到伊 ingredient 是裡面有鹽嘅。有鹽啊！有鹽啊！嗰隻是冇 seasoning 嘅，嗰隻是 just 嚇，我哋係 powder 咧。嗰隻叫做 Korean chili flakes。伊 chili flakes 是油加是菜嘅。油嘅。伊唔是成間。嚇？有嘅是 flakes 啊，有嘅是有嘅是 flakes 啊。both also name the same。但係伊無咪上個人嘅，伊無咪上個人嘅嗰處，伊無咪上個人嘅環椒，成個只咱食嘅披薩是三嘅咧，環椒粉。係白加。嗱，你看到伊先咧，伊是怪大不？伊大細，你看你無咪 even 嘅伊個。有你較油，你較錯。嗰豬腳都唔知是係咪環椒嘅。特別以前所以特別伊個冇咩知，我所感覺到嗰豬腳有當時嚇，伊個豬腳喺外口寫辣，有你本嘅辣。要插咩？然後你看即個話題，你講這個話題，就是完全冇叫到佢哋三叫嘅，你奇怪啊？係咯，嗬，我陣間叫伊。
英生叫伊别環椒嘛，夜別人巴。哦，一做上班。人係咪便宜啦？夾合嚟。係會應該是馬路交冇幾點嘅嘛？對，伊當然是阿妹咁先嘅嘛。阿妹嚇，半暝，拄好咯，免便宜，人便宜。唔係都半暝，唔是九點嘅咩？被九點蚊翻頭話㗎。阿妹啦，上啲基本是18倍了，被整上班嘅嘛。哎呦，面是伊嘛都整上班。冇便宜啊，便宜啊，你做乜事叫我？你話拼啊嘛，弄家姐人拼啊，咁好實打人啊。啊，你拼，你叫咗啦嗬。就但是話拼啊，無代表人愛接來嘛，對。特別但是講你拼啊，講哦，家姐人叫，未必伊會接來咧。WhatsApp 會有無？你面生個無好啦時候。拼 ，OK，嚟環椒。我成日我 set topic 啊，我就少講去招人，嚟除非是真正。想講 specifically 條路招就講哦，你 recycle 啊，咩物件是去樓搞啊，什麼嚇，我個有呢 specific，佢就我是 set 一 topic 啊，各種有興趣咪來咯。伊唔知係咪白白嘅嗬？唔知就一種嘅環椒咯。嚇，都一種。OK，咱嚟講，咱隨咱馬來西亞嘅隨來隨，馬來西亞環椒，咱有就一種無相嘅環椒。雜白布隆。咁啊，雜白布隆呢都4個種啊。哈，對，雜白布隆白嘅雜白布隆。啊？白嘅青林奶啊。白雜白布隆啊。哈。我青。羅。伊白伊先唔是正白啦，伊是黃色淡薄，伊差唔多。pastel。伊 cream 淡薄 cream 嘅呢。紅色嘅白對。cream 嘅呢 color 淡薄。紅色個青嘅呢。伊成日係你 banana milk 嘅 color。哦 ，OK。OK，แล้ว雜白布隆，แล้วแช่咯，แล้ว咱個一個鹹嘅雜白布隆長長嘅。我唔捌看過咧。有啦，咱這邊會賣 US 嘅 market 會賣長長。你咪是雜白布隆哦？冇啊，只雜白布隆短短呢，馬來西亞嘅短短呢，差唔多一寸呢。哦，你雜白布隆咧？等淡薄嘅係，有你是成家你家裡嘅你等淡薄。嚇！冇嚟，伊係家姐杯呢啦。冇上整嘅，冇上整。冇上整。那得那落。Thai chili 是咁無安尼落。那 Thai bird chili 是冇那落嚟掉。แล้ว雜白布隆就是Thai bird 是愛 chili 嘛，兩個味。冇上整。雜白布隆。冇上整，但係咱到底馬來西亞是較低。有安尼低門有。安尼冇上嘅variety 就。對，但係嗰兩門是雜白布隆啊，對啦，我覺得叫雜白布隆啦。鹹嘅咯，鹹嘅就是長嘅，但係啲鹹嘅冇講安尼落嘅，你係短短較落。啊，是咯，依家你就落嘅。哈，就有你圓短短呢個，短短圓 stubby 呢嚇。對。แล้ว你落啦特別無胖嘅，我是屬於伊胖。雜白布隆嘅，特別雜白布隆嘅咧，佢就少較胖啦，嗬。我係白雜白布隆是特別胖嘅，佢講。入落去啊，你乜叫啊？都知啊。我冇。哦，你冇。我隨便就整。我講你是係你爹爹，係你喺馬來西亞爹爹。哦，如果嘢掉係你。我真係未成嘅，我真係未成。我這邊在雜白布隆真好，特別咧，我是在 habanero 啦，because 雜白布隆我隨便掉嘛。哦。特別你去買雜白布隆就係你 supermarket 用一支仔唔知嘅。唔知，我就是唔知喎，我就是去買嚟食嘅啦。好似在 online 去睇。Because nursery rare seed website 係，maybe。แล้วก็係平常時係你成日諗整上擺嘅環椒咧。Serrano，我叫紅環椒。哦，你是 Serrano chili 嚟，好啦，平常時馬來西亞係 Serrano 啊。對，係你叫嚟做chili ball 啦，呢物件。紅色喎。紅色，係伊未色嘅時是青色嘅，這裡。伊唔是糯漿係咩？冇相嘅。
Serrano 啊，if I'm not mistaken。我 Serrano 我捌食過 Serrano OK 啦 ，Serrano 伊較熱過伊往時你在杭州，伊無直接講伊就熱誒嘛。伊有當時你買着伊一片一片有咧熱有咧無熱誒嘛。แล้ว jalapeno 咧，你是 jalapeno 較熱，是 Serrano 較熱。Serrano 啦 ，jalapeno 無熱誒。jalapeno 有咧無熱誒。卡宴條，有陣時未熱誒。人食杭州是卡宴，哈對。哦，是啊。卡宴伊是伊尖杯嘅 Serrano 圓圓杯嘅，對。係你杭州瓜是卡宴嚟。杭州瓜哈。對，你講得對。OK，等我要 search 伊小英看。卡宴。特別我㗎。差唔多1 centimeter 寬。特別呢山。卡宴哈，對。卡宴較熱嘅 Serrano。對。แล้ว特別伊味素嘅咁香嘅啫，伊味素。伊 flavor 啊。卡宴對 ，OK，卡宴是對我來講是隻 classic 嘅杭州，咱個隻杭州都是想到卡宴呢。你話大本好，你是話一種嘅卡宴嘅。卡宴 peppers，OK，แล้ว等我看 Scoville scale。杭州even 都是上濟整你去甲無上味整in the different pH and ground 伊無上伊誒。是啦，在菜嘛是安尼，上嘅上，伊看伊嘅刷伊嘅塗。咱看咱嘅 Scoville， 伊 Scoville scale 係，Scoville scale 伊熱大啦。卡宴較落嚟。the best。卡宴得到咯。哦 ，ghost pepper， 他們人捌食過 ghost pepper。我捌食過，我捌食過。我唔捌食。熱，特別我係大漢啊。哦 ，OK， 我聽到，特別我唔捌 try 過。我感覺到，你未食熱嘅人，你較好問食，你會死嘅。我若啥，我係食熱嘅。我唔捌 try 過。我若啥，伊上個伊熱特別，伊是熱特別無 enjoyable。我感覺到咱是食白布呢是個淡薄，個淡薄。Scotch bonnet， 我 suka Scotch bonnet。Scotch bonnet 滿香。一般是真香嘅，我 Scotch bonnet 滿卡double Thai pepper 但係是食白布龍啊。我係朋友在法打理後啊。Thai pepper 是我朋友要學我一張，今年我知特別。伊也未生過，伊講是 Thai pepper， 伊講是長嘅，我看伊效應特別我唔捌食過個 ，because 也未生過。伊條熱，真係熱。我係後尾當見我知3項款嘅 pepper， 我知 habanero， แล้ว係嚟 Thai pepper， แล้ว個一張是我買啲係嚟 nursery 買特別係咪 pepper 我唔知，伊講 hot pepper 我 just 買了，幫買嚟知。bell pepper， jalapeno 無熱啦，好先。無熱，jalapeno 無熱。有隻 pepper 咧，又熱又香。我買到嘅就一邊位叫Chinese 5 colors pepper， 伊成個 ornament pepper 嚇呢，5 color pepper， 伊成個 ornament 嘅款呢，特別咧，伊食落去咧，伊會熱咧是香香嘅熱，就 floral 嘅香香嘅，像個淡薄 pepper floral 嘅味嘅，安尼佢熱本嘅，安尼款第三講，伊唔是 ornament pepper 嚟嚇，特別是一隻係。ornament pepper 係咩意思？圓圓嘅呢？ornament pepper 是別夾嚟食，伊你都講嚟食，夾嚟排水嘅。no，伊這唔是排水嘅，這是夾嚟食嘅。我哋講係香㗎，伊款香啊 ornament pepper。It looks like because 伊是只color，你整出來是伊有 purple color，有 yellow color。伊是一條裏面無相色嘅，還是一張裏面無相色？哦，我捌看過。我捌看過，我問迄個 nursery 嘅人。color 嘅。特別伊色是到底，伊色是到底一條裏面無相色，還是一張裏面無相色？唔是一條裏面。一條一項色。伊生出來是吼，伊個 color。你講咩 Chinese opera？咩 Chinese 5 pepper？ Chinese 5 color pepper。嚇，我睇下。我看到嘅是伊青色。哦，哇，水咯！有水哦。我看到這邊有 low。Low 是 purple color 嘅，
哈， and then 愈来愈 ripe 是一变 color， 所以individual 薄吼，伊点声生出来是无相的嘛，对不对？哈，哈，所以伊点声伊流一些一慢慢变咯，from purple 变无相 color 哈哦，咯，所以是所以你看像一条环椒叶变的，呢？那就不相识呀。哈，伊变说伊愈来愈大时，伊 color 愈来愈变咯。特别哇！伊是食的哈，伊毋是 Drinking ornament water pepper， before bed burns 46 pounds Oi. in 2 Oh, Hi, John. I know that. Drinking water burns bad. So, 後尾我看到我未買啊，我看到是特別我無買，我個老是會看到。哦，一隻啦。伊毋是 ornament pepper 咧，是伊个 individual， 伊是拿来摆的。Actually， 你会使拿来食，但伊个 consistent of 落吼 individual 无相的，有诶是 totally 无落的。所以 that is why 你未食未死啦。未死的，特别你会使食，特别伊是无 consistent 落的 ornament pepper， 但即个是 consistent 落的。伊是 colour 无相的。係咪啊？我未記啊 ，Chinese 5 pepper 咩？5 color pepper。5 colour pepper， 5 color pepper Scoville 啊，只看 Scoville。誒，我捌看過，我係買。水嗬？我你老看到咯。老咗有咩？為 COVID 嘅時，我看到唔知是201還是201，我每嚟答開咯。ornament pepper 嚟。我講 is it edible or is it hot？伊講伊唔知，所以我冇買。你去看，你問伊是 ornament pepper 還是唔是？唔是，是咧是面買啊，係咯。哦，伊是 advertise as ornamental pepper， 我會記 ，because 特別真正水，伊長有影是真水。啊，係你特別未使買啊，無相頂嘅。那看到係食啊咧。到時我都驚我狗去食。哦，5,000 to 30,000。OK 嗎 ？OK 啦。伊是甲比較招牌不容是10,000條。招牌不容啊管。招牌不容是，等我 check 下，招牌不容30,000是 OK 啊。招牌不容它是50,000哦，所以無講食落，伊差唔多落到是上個 Hungarian 嘅 Serrano 嘅呢。Serrano 嚇 ，Serrano level。哦。我有嘅 Serrano 嚟做我哋試環椒，我哋青環椒。哦，我嗰隻是招牌不容試嘅。我嗰隻，你識係經濟美款嘅環椒，係青都用招牌不容嘅。because 我冇買環椒嘅。我嗰隻是買招牌不容嘅，我到店嘅我是買招牌不容，然後我食時我是買招牌不容一包，你在當人店伊一包嘅迄個台嘅招牌不容真濟啊嘛，然後我用未了，我咪是夾來試，有你夾來 freeze 哦。啊，我是 freeze，然後我俾食，依家冇得變。because if frozen 是較應加個。對，會使 freeze， 會使 freeze， 環椒。freeze 特別 freeze 嚇，伊無你看落安怎用咯，你夾來加，你夾來炒物件都不要緊。你若是無伊一條一條，然後伊個 membrane 嘅邊，伊淡薄散淡薄軟去嘅東西。伊袂啥呢？伊皮無夾人，because 伊水 freeze 伊變做伊破嘅 membrane，伊 membrane 軟去啊，伊 membrane 破去啊，不就軟去。無你就 make sure 講伊打了，你夾來係 freezer。伊無打都袂使。不，伊特別伊，我是講伊個環椒嘅 flash 有淡薄 water content 啊，伊毋是講你攝掉，所以伊特別人用嘅無像啊。你係到 fridge 嘅位，你係到 fridge 佢拿嚟擺啊，伊要慢慢打伊啊。哦，你變咗環椒關係。啊 ，a bit 啦，你夾嚟係 freezer。我是個食環椒炒迄個這裡叫咩啊？沙甸糊，我切成個那個 maybe I don't know 15條嘅，就係不容，是20條就係不容。佢杜米，參大粒蔥杜米啊！哇！你味到伊個煙係味道不足嘅，伊個嚇，然後係咩係攞丁嘅沙甸糊落去，哇！嗰個攪拌之後辣滷嘅隻。我真係食沙甸糊款嘅。tomato 係嘛係啊？你講起沙甸糊。沙甸糊，呀。有 tomato sauce 嘅。啊，啷個 OK，啷講到對環椒，啷安怎自家食咩物件？環椒嘅嚟做咩物件食？用豆腐。
下面門有一個香蕉叫嚟試，真正咯，鹹菜杯。 OK 啦，講真正咯，我聽到真正咯，佢使講。真正落來咩？你係香蕉啦嘛？香地香蕉。真正咯，sauce 水甘。Serrano，哦，我不用 Serrano 嚟炒。Sambal cha Chả là bà bột bù tay. lùng nha. 尋日炒咩？ Bột tay. 啊，薄不帶。你是諗咩煮薄不帶嗬？伊個香蕉醬是安怎做嘅啊？伊是香蕉加咩？咖喱。是成三百嘅。Belacan. belacan，哦，上個 belacan。蒜頭 Bawang. 啊，a bit like that。伊是三百就對啦。有蒜頭。有的人有下，有人無下。我若是講煮嚟講三百，我較就是香蕉、 Lemongrass。大粒葱啊，加葱頭鏡， Yeah. 嘿嘿。我講嘅肯定要啊，你到條 hospital 嘅，嗰啲 nurse 頭會就唔帶，三百有人不帶。啊，你講邊香蕉嘅 dish？ 香蕉 directly 無做300啦，要做拍卡包。啊，白crab包。白卡包安怎煮？白卡包是唔是你 basil 嘅？大 basil 嚇。對，basil 鹹蕉鏡。炒 ground pork with 嚇 ground pork。哦，誒，我特擺是用咩啊？我特擺是用香蕉乾喎，我做白卡包。我咧用鹹蕉鏡。我用 pepper 食 flake 得油油嘅呢，可能。我用香蕉乾嗬，我而家香蕉乾去炒呢，呢度就落誒。啊冇落係十擺布朗門嚟嘅。誒，那香蕉乾嘅落下當時。哦，香蕉乾有半錢一隻種。嚇。嚇。有半錢看你一隻種。用下面嘛？對。沒有的是啥都沒。香蕉乾是係咪無上裝都講下？哦，嚟 soprano 啊 habanero，伊是無上香蕉嚟打嘅嘛？誒，我一種嘅香蕉唔真落，特別伊較細條較短嘅喎，我唔知是係咪香蕉嚟。伊較短條，伊邊較骨淡薄誒。嚇，你係咩？甲骨面淡薄，伊無嚼嚼誒，迄個就較落係哦。嚇，你係咩香蕉啊？我唔知係啥物整，但伊個香蕉乾咧，反正是400落係咯。嚇，伊短了，吉辣外口是唔是？嚇，吉辣 shining 嘅。你是唔是chili padi 我唔知兩個係咪？誒，等我去攪兩塊哦，我攪兩塊。嚇，攪嚟看。等我對嚟。 I think 阿 John 是買條 chili padi 嘅香蕉乾，Thai chili padi 香蕉乾。有誒嘛？香蕉乾係咪chili 誒？就是講啊，因為這邊為較少吹談到 Malaysia 嘅種嘅 cayenne chili 嘅 chili 香蕉乾。家己做啊？家己 dehydrate？ 冇啦，我叫 chili arbol。哦，叫arbol Mexican 嘅啦 arbol chili。我換你這邊嚇。OK，我切掉啦。Why？唔是？我 think 一下 dry 太子，入面是雜白布隆嘅。雜白布隆嘅。係咯，嚟看。你講是 Thailand 啊？係個見。我未做。伊 focus office。OK，我換。嚇，我買唔知是唔是一般是啥呢？呢度面是雜白布隆咧，大了佢。嚇，我一般是安尼款，特別我會講唔泰國是蘭島嚟話㗎。係咪真落喎？泰國香蕉未必係香蕉。雜白布隆。唔是雜白布隆啊？好啊，呢個大條佢乜係雜白布隆？一包嘅15年，所以嗱，我把你看了，我把你看一包呢啲山嚟喎，喺度。嚇，掉一agak成個外加啲人嚟等呢，我本是買隻大包，我隻年啊。It's either Serrano 還是 Cayenne 嚟啦話㗎。咦，想講安尼細條誒？You mean？啲雜白布隆係等嘅咩？全部嘅話係都無像哦。對，人講嘅無像，但係你講嘅是短短。應該唔是雜白布隆嘅。伊較快。泰國嘅雜白布隆是安尼長嘅，我哋這邊比泰國嘅雜白布隆是他們攞寸長嘅。嗱，人看。安尼長咩？攞寸。哦。嗱，我係學得精，我係。係個見過。
講嚟嘅聽，好係我係只上我。我係哎呦啊，伊是愛上個嚟倒手位a bit，哦，都啊，你係普及較無嚟學啊，啊，我係本時上家你，頭晚你裝夾出來，你安尼上一包。你邊是戒煙嚟啊？因為山啊，伊一個我感覺到，伊無救到你知道？伊只是上個咱店裡買迄個台誒雜擺布隆啊。特別差大嘅雜擺布隆嘅橋嘛，唔知咩？伊度無安尼 wavy 安尼。我這邊嘅300隻骨力咯，冇你少3點9係 MBS 邊係邊300。哦，真係香哦，特別係香。哦，加味炒咯。你梗係香嘅番椒味，特別我袂使煮，我煮甲不了啊！我規我袂使下幾貴。嚇！我一條若是講，我有時係3條，了3條甲5條啦，我見食落。若是講你買呢落咧，你買壓伊，你買壓開破。嚇對。啊，是啊。指出來。嚇！你壓開破咧，扣個落。我有當時手 maybe 3條開破哇，真落啊！特別我 train 埋紅 train 嘅以後就落去咯，because 煮物件就落有當時。我就是照着看咁嘅 package 一頭去買嚟番椒乾。下面番椒乾，你夾番椒乾係做咩？哦，我看到伊若是lemak啦，下面物件咧，我就覺得哇，會使煮啦，我去買嚟番椒乾咯，because 我係番椒乾，我買一包啊 ，really 會15年食袂了嘅。你買隻大包係成個話？啊，我食少煮嘅。你學我一後料啊！啊，因為係200 gram 就係哦。啊，你特別用袂了啊！你講我人咧，我看我就1 gram。加番椒嘅人咧是真正快了嘅。你講所人佢是加番椒嘅數嘛？加落。你300我叻。啊，誒，你係substitute 300我叻。是講你用300我叻咧，然後你一頭面用水柑還是 vinegar 啊？because 300我叻 already 有 acid 喺裏邊咧。即係是我 favorite 嘅咧番椒嘅 hot sauce。Grace 係咪 brand 咧 ？Grace hot pepper sauce，伊是伊講 very hot Jamaica。哦，Jamaica。啊，你有影真好食，真熱。加工嚟啊！加工嚟啊！加工起來咁樣講番椒。伊 ingredient 係咩啊 ？chili。我愛夾我撳菜杯嚟啊！有啊，好玩看。有啊。你炸去煮嘅嚇？炸去煮嘅，對。個 still 到 instant pot 你 warm 掉，24 hours 先，直接啊。哦，撳菜杯就啲 instant pot 嚟煮呀？嚇對，我頭一擺用 instant pot 煮。哦。飯盤。啲加工都冇掉下你咪。加工你Hello。哈咪數，我做路咪。加工，你講條番椒。番椒嚇。嚇，番椒啊，煮下面物件好食番椒。哇，謝咯番椒，我食過條番椒嘅人都冇。嚇，嚟，煮下面物件好食番椒。煮白骨，白骨哦，特別你番椒按照 prepare 係加啦。冇去加你買加本會杜卡本會煮番椒，你知係你乜嘢控咗？人控我哋咩？呀冇唔是，你控係你杜卡啦，you know？但我是講係番椒，你可以落淡薄。哦，你係番椒乾是係青番椒？我若是講無青番椒，我係番椒乾；若是我有chili padi，我係chili padi落去。哦。誒，嗱，chili padi 就是300布隆嚇。對。嚇 ，OK， 講價番椒一個我baru做嘅，誒有啲好食，你知啊？我就是講一人可能嫌棄。嚇，講。做粽。哦。嚇 ，ordinary 粽啦，嚇。特別我放一粒番椒落去。哇！落醬。because 你係。阿 John。我問個人你整啲背啊，你 control 得冇啊？我冇煮掉啊！我除掉我又改啊！我除掉我又改定住。
我唔是用了，我用嚟煮包骨袋啦，冇用了，我掟到啲只 container，我 container 是黑色嘅，所以我冇看到到啲裏面是香果嚟。 OK， OK，唔能花啊，我走啦。OK，拜拜，OK，拜，拜拜拜。 enjoy，拜拜拜拜拜拜。 OK，拜拜。要去布巴啲啊，要入杭州，就拜不容易，就拜不容易嚟啫。你做你巴掌呀，你包你巴掌嘅時候，你放真嘅就拜不容裏邊。一粒就拜不容啦。真嘅啦嚇，真嘅啦。真嘅是就等。真嘅咪是一條咯。哦，幾條嚇？哦。啊，就拜不容就等 ，depending on 你嘅就拜不容是幾有嘅長嘅，有嘅我 online 講較長，就冇 online 啦。OK 啦。online 嘅幾寸。我若是買，有時買着細地嘛，係細地咯；還是講無夠咪係兩粒咯。所以就是講夠咪係一粒咯。嚇，你不如 try 呢嗬？嚇，對。好食。你好食，你知哦 ，because 啊，你下落去嘅時啊，你去殺你髒嘅時哦。after that 你加落去嘅時，係你我無係，反正我係就係不容 ，because 就係不容味無相嘅，你知哦。嚇。你加落去嘅時啊，一烹咧個不要緊，一個有咯，加落去很久。嚟啊，幫飲啲嚟，我看就你菜杯，誒，哇哦，哇！啲香蕉有嘢就是吹冇嘢。你是係黐香蕉還是香蕉瓜？香蕉瓜。哦。我用杜卡咋，哦，杜卡。แล้ว你係菜咧？我家己試嘅瓜菜。你夾把這你夾這三粒Program這個加工拍未到，緊做，我緊做係咪咩嘅？呢隻應隻應呢，你家己做一下，夾特登嘅話，而家試瓜菜就應。我把蕉我 eye roll 啦，兩個咧搞做隻人，誒隻應呢做咧。你無通食嘅時，你無通食嘅時，我今日冇食，我嗰時冇攞骨辣咯。真嘅咩？嚇！你會今日冇食咩？我今日冇食誒，我特別有你物件上浙江啊，我半段時你我知我準備半夜等幾年啊，我個做。啊，我也是做啊，你做到死都你發燒啊？你做下咩？準備半夜有米飯，有米糯米飯啊？我煮嘅是係點知我煮咩啊？咁配臘米飯呢？你做臘米飯呢？臘米飯用做咩啊？嚇，好食咯。你冇爭hiệu嘛？你冇爭hiệu嘛？所以我講，你就用。你發燒啊？葡萄乾你發燒啊？你係薄面薄。Ian講我就冇燒啲係薄啊。OK。葡萄乾你 OK 啊 boy，你係咪試過個接阿莫撈？我知阿莫撈對。對。應該是多啲得嘅。OK。哦，好。葡萄乾啊。我就講個背咯。แล้วก็ไม่จะ做必背啊？係咪？講做必背啊？你唔是阿龍嘅朋友嗬？見過是，一見到冇咩食阿龍嚟睇，稱會晒喎。哦，阿龍嘅朋友。阿龍嘅朋友大名啊？你講阿龍嘅朋友嚟係咪大嘛？阿龍嘅細數本咧大粒個。唔係阿龍到名稱為一見過是朋友。你誇掉是人係唔是？冇頭先要講朋友嚟啊！係朋友。แล้วโอเคแล้ว你環照你成日你係你其實你冇你環照瓜冇你環照膠係咪啊？就係不容嚇膠驚啦嚇膠你就係不容冇切破啦，一幾條好啦。唔是有我無切可以破，特別你知大啲檔嘅位啊，我做一個 slit 啦。哦，依比較粗。啊。哦，你刮可以刮啫，所以你無刮斷，特別你該刮一料，你可能伊個番椒會出來。所以你伊個番椒嘅juice 嘛是去爆滅伊個規個巴掌哦。對，真係香。所以若是講你袂加
干落係嚇，你啦，你就係係咩？對就係咩？硬嘅環照鏡，硬嘅。哦， because 我就俾我睇咩嚇，車，แล้วก็บ่ใน落，佢哋硬嘅時候，哦，你咁樣用嘅，個落。哦，我感覺到嗬，若是講咱會使行，咱炒伊肉。cái伊醬時候 sauce 時，咱會使下炒白布隆落去啊，唔係上個，唔是炒白布隆，係你番椒乾，也去炒。真係袂使，你煮物件，你袂落係哦，你袂伊味哦，你會使去爆香下咧番椒啦，你就係要學伊過伊油者咯，開出鹹椒油啦，可能啲就講。你下啲油抓油下落去隻下，伊味無相嘅，你知哦。嚇，哦，香嘅你知。而家出味。是哦，我大擺我咪是，我若是講我係番椒物件吼，實我煮迄個 basil 佢哋咁樣夾包是，我是下油甲番椒乾，杜米番椒乾，你番椒乾差唔多香啊，我下伊個咖喱落去啊，杜米啊，時我都下伊個肉咯，去炒。你伊個番椒出味，instead of 成日 OK，但我講就係你個人嘅番椒粉嗬，韓國嘅番椒粉啊，韓國番椒冇落，特別嗬，你入去杜米嘅油者嗬，伊味出來只香嘅成個，伊叫咩味？啊 smoky 嘅味。伊無落，特別伊 color 個只紅，嚇，伊紅無相嘅。伊無講只落，但我看起來我感覺到伊是只落呢，特別伊無講只落。無落，伊是袂伊食水啊，都攏參啦。我逐幾若是講，我袂伊食水啊，我參頭薑落去。哦，所以成日諗咪煮嗰啲福建麵係咩事？你使參落去。我逐幾安尼咯，做嘢。所以伊 color 出來水咯。我成日諗煮嗰啲水煮魚，嗰個水煮魚是咩啊？水煮魚是四川嘅。中國嘅四川。watercook fish 啊。嚇，對 watercook fish。只油嘅。對，番椒油一鹽。好食。特別伊嘅落無相哦，佢哋伊嘅落是伊 from 伊嘅佢哋 pepper 嘅咋，四川 pepper。伊嘅落唔是番椒嘅落嘅佢哋。麻辣。特別四川 pepper 都冇落嘅，伊是麻嘅。落，I mean 佢哋安尼款嘅落啦，是算落。麻。我特別係只番椒乾呢，真正係。有啦，有特別伊嘅落唔是來 from the 番椒嘅啦，伊落來。要參嚟呢？要參落行款啊！落不有了一個落一個把落呢？對啦。誒，佢四川 pepper 乾就冇落，伊是把呢。嚇，對by itself，但係香，伊有一種香味嘅。我冇感覺伊好食咯，係你。有一隻人啊，尤其是Southeast Asian 嚇，你叫 introduce 你麻辣誒，或者是樣拉薩冇咩關係，冇咩事㗎，樣講怪怪。冇關係我是suka啦，我是suka pun。我suka 一叉大麻辣叉大，成日講佢哋回鍋肉，就是回鍋肉是 twice cooked pork。嚇，你又去叉一大大呢？特別佢哋nepali嘅，伊人本用只蔗咋。上門啊，你麻辣啊？伊叫做巴洛。伊嘅佢哋四川 pepper 伊用只蔗，伊用伊嘅大嘅菜脯塊伊本用嘅。哦，四川 pepper，當時伊叫做咩？當時叫做四川 pepper 嘛，是有另外一個名。四川胡椒料。四川 pepper。四川 pepper。不是叫四川 pepper，去大陸買不是四川 pepper。四川嘅胡椒料。四川啊，我唔知道啲啊，一定要朋友佢哋講話，唔知嗰啲。我會問我哋四川福建話叫做讀啊，四川。不是讀四川。對，我會問你四川福建話咱就讀四川。是啊。
이제叫做蘇川嗰啲咯，蘇川素啊，蘇。你古仔哦，有陣時人唔知講人嘅四季藤大啊，樹也係伊其樹啦實伊，就隻大樹也係樹冇關係啦，大樹一定係嗰啲樹。但樹也是出樹嘅樹啦，你世間嘅事無時啊，冇啦，大樹不也都是大樹也是你是你寫土露宿人士，女士是。露宿你成個拖嘅哦字，啲個地面個凳嘅，超個凳嘅嚇。你學咗邊個端嚟嘛？啊！我看到呢邊有隻行路冇上嘅路誒，啊，成個鬼人行住嚟，我唔知，我可能聽到贈 A 嘅時候度，佢話照緊，看到哦，你端嚟了。情為啥？整為啥我看到四川 pepper 原來結果啊，我有隻梅係你個豬腳佬嘅面咯。哈，你梅喲，下面看照嚟，我仔。你使梅看咯，個豬腳佬有 ferment 嘅，ferment 啊，嚇。是拍單嘅 ferment 啊，唔捌聽過 ferment。Maybe ferment 是gochujang 個是 fermented。gochujang fermented yes。gochujang fermented。gochujang 唔是。Tamalu muy看四川 pepper。아니 그게 아니라 그게 뭐지? 너 친구들 지금 알고 싶어하는 게 뭐냐면은 그 고춧가루. 고춧가루. 아, 对，花椒对。고춧가루 고추장. 고춧가루는 혹시 그냥 말려서 만든 거야? 아, 난 대강. 어떻게 알아죠? 말아서 만든 거야? 아니면 말려서 이거 만동 수크리의 만동. 갈아. 그림. 그러니까 그림. 아, 완전 말려서 갈아. 갈아서 혹시 물에다가 물은 아니야. 물은 아니야. 그냥 장이 에버 싱가포르 마늘과 고추와 숙성시켜서 만든 거고. 뭐 이건 뭐 할래? 고추. 이제 봤다네. fermented 말려서 갈아서 나온 게 가루야. 아, 이제 거의 박달라 이제 간可以除呢，係고춧가루 박달라 간可以除呢。係咧，但是喺你醬嘅話啦，gochujang嘅話咧，一就是有參蒜頭啦，嗰幾樣下面嘅白係自己做嘅，特別冇講到 fermented 咯。豆漿，이 뭐係豆漿？咩gochujang？gochujang에 그 혹시 된장 다 있는 거야? 된장이랑 또 달라. 아니, 고추장에다가 된장이 혹시 들어가 있냐? 섞어서 쌈장이라고 해. 이슬링 고추장 참에 된장이 도화장咯，豆漿啦，豆漿嗰隻된장，係咧고추장咧是另外一種番椒醬，係咧，但是講佢哋豆漿加番椒醬係白去做嘅咧，係咧叫三醬。三醬是你加你即係爆白，叫爆白。冇上面嘅條。像gochujang is a Korean red pepper paste made from fermented soybean chili powder. Can I just speak English? Glutinous. Hi. That's not the one you say. That's just it. Gochujang is just made from the gochu. Gochu is chili. Yeah, only chili. It's just dry the chili and then grind it, right? And grind it and then so you don't so it's not fermented. Yeah. No, 我睇到了，it fermented 唔是 not the fermentation is from the soy. This is gochujang, not gochugaru. Gochujang is a Korean red pepper paste made from fermented soybean, chili powder, glutinous rice. Malt powder and salt. glutinous rice 그거 뭐지? 찹쌀. 그렇지. 찹쌀도 같이 이렇게 섞어서 우리가 만든 거네. 이거는 사람마다 달라. 이거 It's made for what just okay. 이게 지정의 pepper paste. 이게 상한 김치에 너 김치 不是冇上嘅定啦，冇上老好啦，做出來有淡薄冇上嘅。So 你你講係你 recipe 安怎？So 就是講你gochujang話定，但是你俾硬嘅講我就是係迄個 brand 安怎？你就會看到啲迄個 brand 放喺面嘢咯。有你諗冇關係嚇，因處裏邊做嘅冇相關嘅嚇。你冇伊第一時間食番椒物嘅啥物韓國？你使會 English 阿哥啊？我未聽你講韓國話。你都冇嚟聽。嚇，未聽你講韓國話。你冇伊第一時間食番椒嘅韓國菜啥物物嘅？用番椒煮嘅。用한조 주에 고추를 만드는 그 음식 중에서는 한국 음식 중에서는 고추를 만든 거는 너는 지금 그 한국 사람 입장에서는 제일 좋아하는 게 뭐야?
tapi 한국唔매운 갈려 거 중에서 헌죠. 매운 거 중에서 어, 매운 거 중에서 매운 거라고 하면 고추 비빔밥? 그러니까 고추장 비빔밥? 아, 我不要听。 비빔밥. 무조건 그 고추장이 들어가. 아니 그거 아니라 고추장으로 아니요. 만든 해야지, 진짜 식품 꿀이지. 중에서는 먹는 것 중에서 네가 좋아하는 게 뭐냐? 비빔밥. 비빔밥? 진짜? 이거 이태수 과자 비빔밥. 비빔밥是多一 비빔밥 고추장 우리가 sauce 이 기아웨마. 掉落去， 이거를 個邊兩個人覺得食咪食得滯。 얼마큼 넣느냐에 따라서 맥도날드? 양을 그 매운 걸 나는 그 고추장을 안 넣어. 그렇지. 안 넣어. 안 좋아하면 그렇지. 비빔밥을 나 진짜 안 좋아. 나는 맵게 먹고 싶지 않대. 싶으면 비빔 그 고추장 많이 넣어. 그렇지. 이가 기수가是 비빔밥 해 자지 완료. 我冇事。每一隻係你嗰種假如是係咪韓照嚟？依隻係咪裝得裝我門秘都知你門秘。 because 伊無相嘅 type of 紅椒嘛。是像個卡宴啊，還是係咪 고추장은 밑간이고 그러니까 밑 베이스를 맞아. 고추장이면은 음식 입이 나와서 그렇지. 우리 이렇게 넣어서 먹는 거지. 這是卡宴嚟。 고추 가루는 만들어진 요리할 때는 넣은 거지. 너무 뭐야? because 이거講고추장과 고추가루是冇啥物件嚟，一個是啲灶卡，一個是啲廳。你明白冇？冇我講고추가루是고추장咧是係啲刀丁會食嘅，刀丁會用嘅物件嚟。係啦，고추가루咧是啲灶卡裏邊用嘅物件嚟，你煮一點食用嘅物件嚟。對，我每고추가루是Honey Pepper 嚟。 Honey pepper 啊？嚇，有啲唔真係曉喎。係整嘅嘛？即係冇做味啦，唔真係曉，我唔真係答。你係講一兩種有 I know Korean red chili， 太陽種醋。嘢咩？Korean red chili？ 太陽醋是一種嘅番椒嘅味嚟。就是咯。日頭丁醋。太陽醋。 태양초 도 한국 사람들로 땡초라고 불러. 땡초 그리고 complex 청양고추. 저는 이거 저 Korean chili pepper. 덜 매워? 같은 아니 청양고추가 매운 건데 땡초가 매운 거. 봐봐 스코빌. 태양초가 매운 거. 그냥 여러 가지 예가 있는데 태양초도 있고 땡초는 바로 그 태양초인데. 태양초. 뭘로愛情過呢？點解情過呢？ 땡초. 你怪掉係一隻。 맞지. 伊是幾哪種嘅番椒啦？有一種태양초是其中一種，你有一種叫做청양초。 청양초가 태양초是兩種無相關嘅番椒，伊味素較 slightly 無相嘅。得這個咯。個태양초와 그 청양초 둘 중에서는 더 매운 게 어떤 거야? 근데 그 비교적으로는. 근데 어떤 거야? 땡초라고 부르는 게 태양초에 사투리로. 그치. 근데 청양초는 똑같이 부르는 거야. 지역마다 이름이 다른 거야. 그냥 똑같은 거야. 그래서 똑같이 나이가 똑같이 한줄 줄. 똑같이. 지역마다 똑같이 추야 저 고춧가루. 그러면 한국에서는 그 뭐지? 안 매운 고추라고 부르는데 딱 한국에서는 딱 한 가지만 있는 거야. 아니, 그렇지? 오이고추라고. 뭐야? 뭐다 지갈로. 안 매운 거. 오케이. 그때 그 남산 돈가스 먹었을 때 오이고추 줬잖아. 그거는 무슨 안 맵고 시원한 고추. 근데 땡초, 태양초, 청양고추는 매운 고추. OK， 呢個主要咧韓國咧是有兩種嘅番椒嘅，頭一種咧叫做오이고추，오이고추咧是無按嘅辣嘅，我唔知阿冇叫咩啦，오이고추，係咯，另外一種咧就是태양초、땡초加청양초，actually是上物件嚟嘅，但係咧伊是無上地區栽啦，無上咧樣叫法唔上，特別是上物件嚟嘅。所以태양초是怎麼都講字頭啦。 오이 맛을 낸다고 해서 오이고추. 근데 오이는 뭔지 아는데? 오이초 완전 스펠. 오이초 완전 스펠.
O E 是地盤嘅意思咗，意思叫做地盤照咯就。哦，O E just spell。我唔記得唔知點 spell 咗，我除過啫。O E 個出是其實係青色嘅。O E 個出呢？ just spell 咯，不要 spell，我 just 除。但파란색으로 되는 거지? O E 個出。啊冇。OIGOCHU。뭐지? 김밥 그 테이스트가 똑같아요. 맛이. cái này bò, bây giờ nó kia chả này, xin lỗi ủ nè lê. Hele見到O E 個出嘅啦，平時嘅嚟播，有啲半部分做咗啦，解。因為咁冇嗰日啦，就係個八呢？呢就是講地盤味嘅混照嚟。오이가 먹었을 때 이렇게 아삭아삭. 이 가장 요즘 가링가링咧，係種地盤比賽。呢個八아삭아삭한 사기 먹어봤디? 어디? 위에 올라갔어. Very mild. 이제 very mild. very mild. Lucia lại tế sẽ trong yang是加個來。청양時間耐啲。Very mild. Very mild. Crunchy。이禮拜杯美國嗰陣，이讀這個呢？我講呢啊，이讀 doctor。 Florida. 야, 플로리다는 어디 가야? 이게 들어. 어디 가는 거야? 플로리다 어디? 확실히. 텔라시. 텔라와시 들어오야. 텔라웨시. 텔라하시. 플로리다. 플로리다 주 도. Tiểu Florida. Tiểu. 我就到嚟啦，你就 spell 只嗰係咩 TELLESSE 只 S 係我就到嚟，啦，攞嚟 L 攞嚟 S。睇下先。It's far away from Miami. Far away It's from also Miami. very rural. It is the public the city. It's a public city because it's the kind of the capital city of Florida. All right. Yeah. 依邊讀隻個呢咯，但係依度地區嚟數都朋友係了say goodbye 嘅咯。Say goodbye. Yeah. Say goodbye。所以要讀車。感謝教人講韓國嘅環照。都可能環照字，就是一堆嚟要環照。就是咯，就講感謝伊when你女朋友環照是咪？我點望天貴啊！即係結果可能照念貴節，你話你個病啲嚟。佢隨朋友就係 wet 啦。而家依古仔是做係朋友做，依是做係官嘅做。就還有嘢所，但是依個係你讓古仔你 military 朋友咪叫念照。是。依就 fit 嘅做。你baru bikin hatinya tau. 佢頭衫。冇，依睇到你寫咧係。伊上邊古仔吉他，所以伊有啲古仔少女咧，吉他車。好哇！伊冇少年本你實在幾歲嘅嚇。唔是囡仔。我看伊激烈咯，我看伊激烈。有做工，有出來社會練過咧，特別伊上邊吉他同埋物件，所以伊走去 Florida。Florida。你睇咩課？你睇咩 subject？環照嘅。플로리다에서 그 전공이 뭐야? 산파. 뭐? 와, Arts Administration. 와. 지마 Arts Administration and Education. 와. 가 예술의 관계입니다. Arts Administration. 如果講話，你到底名稱係講話上面，我覺得你卡嘅。我名稱係講話。兩個未調話，我覺得你卡嗱，我覺得你卡。卡你有。呢是佢啲名稱卡咯。對名稱卡，所以到名稱，你佢哋講話啦。 뭔지 뭐라고? 캐나다는 그러다가 멀다. 진짜 멀어. 이거 이거 랑 듣는 거我講你咁不咁啲事啲 Canada 嚟講，哇真會。我係小妹到啲達拉哈斯。你小妹啲達拉斯啊？你小妹教演得會？教演了啦，留意啦，你又見咯。你嗰度嘅冇你危險咯。我係跌佢啊，可以跌佢咯。 OK， 講到啲香蕉，香蕉我未記咩加工講香蕉是香蕉。香蕉先咁啦講香。我唔係聽佢邊啲嚟講香蕉嘅咋。我爸講香蕉 actually。我在其他上有人講香蕉，我知，但係我唔係聽佢。咁配咯。
嗱咁會，咁是北海人嘛？是唔是潮州人較濟過來對講鹹水？有可能是因為我潮州人大嘅所在，呢邊大漢，有可能伊會聽到啦，伊聽到鹹少較濟咯，有可能。我爸們是講鹹少。因為我那時是講吼，咱食鹹啊，乜又講食飯呢？無你無食飯，我你食鹹是迄個味素，對，無唔對，無錯。特別迄個物件叫做番椒，無你叫鹹椒是無錯嘅，對嘅。特別邊鄉嘅人關是講番椒，我無聽過人講鹹椒，我知是啥物意思，特別我無聽過。番椒油。番椒。吉打人講鹹椒嘅。啊，即係咧，你看有可能是自己嘅大，唔使講無，番椒咯，自己番椒，唔使講頭，你邊講是看人啦，你會拄到講鹹椒嘅人，會有可能是10年裏邊有2年是講鹹椒嘅咯。I think 是潮州 ，if I'm not mistaken 啊，潮州影響。鹹椒啊。因為我翁是偏福建人啊嘛，老爸老母個了是福建人啊嘛，伊講番椒。Actually，咱人本就講邊鄉嘅人，甲是吉打人本好啦。你無管你落票本都無用嘅，because 咱大啲喺你社會裏邊，伊個話已經變異咗，所以甲咱人嘅 family 嚟，佢就無正啲嘅關係。Actually，你看阿張做呢邊啦，因為咧番椒油、鹹椒油，第二件就是抌料，辣椒，要食到好了啦，要食到好了嚇。我就做抌料嘅，所以我時未記，我就要做喺迄個辣入邊。anchovy 咯，原來我唔知講番椒，因為我唔愛食番椒，所以我未曉。原來 Korea 你青色嘅，我嚟戒番椒叫做烏衣苦，我唔知。我自己個知啦，因為我唔知啊。哦，你特別喺你冇辣啊，你使 try 下。啊，我直看咧，我上嗰時來咗，我哦，誒，我就係嗰隻，我特別去食咧 Korean 嘅 restaurant 嘅時，咪是烏尼喺啲豆漿，那是烏尼喺啲番椒醬嚟。啊。但我哋講係咩參嘅叫做咩嚇？三醬就係點點啊，就好似薄薄呢，喲，一隻咖喱，一隻切。我家己做啊，甚至係點cucumber有。我就要去店嘅梅啊，我就 OK，白刀我曉啊，白刀我係使去，我係喺韓國店嘅時，我係使去梅嘅，即是喂醬，喂醋，唔是醬。我依個出醬，我係使梅 cucumber pepper 啊，梅佢哋仔，唔知意思啊。我依個出，哦依嘅唔是話，個出，actually 對人嚟講，個出是辣椒嚟㗎。嚇，對，人講辣椒是講個出嘅啫，因為你看伊嘅番椒。哦，你人講見椒嘅，人講見椒嘅嘛，人講是講見椒嘅嘛，特別人對韓國人只細，係啦，我本身就是賣講啲話題咧，佢話學你食就佢講係細，阿是伊人嘅伊嘅culture。安尼食番椒嘅事，有時冇辦法。嚇，對，是伊搞出個食鹹椒。你少有見椒對。人哋搞出嚟好似冇見椒嘅，啊都特別人咗，有冇地盤咧？嚇，有冇講可以？冇啦，你就掛椒啦，就多你啊。你講番椒冇上 size。แล้วมาเลเซียกินเจ都貴除掉地地กินเจ咯地地啊米椒會嘅呢嚇米椒咧個 make sense 個有嚟兩隻肯定曬啲啊對有見椒吉啲貴米椒嘅你知有啊你叫米椒是啊有細粒 half the size of 米椒how many size of 米椒half the size 你係椒啊椒你卡啦我都可以會超嘅，你而家就係說，你同意看到我嘅物件，我同意我屁你面前，我這個是我面前啊，我看面前，然後我超這邊，按你講過來，當到是我電視機嚟咗，所以當然是屁你面前，一開你面前，你看到佢哋電視機咗，即係迄當然電視機我是開到 YouTube 咗，哦。你是看到人嘅 YouTube 還是伊看到別嘅戲？哦，所以看到人。伊看到人。伊看你頭殼位咧。嗱，伊看到人。幫緊邊隻物件？哦，那你實看到我嚇，但係看到你，看到幫緊邊隻物件嘅。嚇，嘿，感謝，感謝。伊對你嚟講嗬，你有影講，你有影落要落個陣。你頭一擺，你為咗你朋友，你梗係冇困了，我講。
無啊，我有困淡薄淡啊，特別我之前嘛是幾日頭，嘛是為咗擼啊嘛，我咪講個第二雜件嘛是對，特別我感覺你最近成個卡樣，成個卡係聽咧，頂到你是一頭困去啊，我安裝俾你做你請喎。頂到 time management 無好，同業 time management 我就講落業了嚇，我到10條嘅了 appointment，係啦，對做困嘅啫。你特別準備。準備嘅，係啦，佢，and then 我暑假用我係 microphone system 嚇，system 啫，喲爽！我真係歡喜你隻小嘅 system 咋，係當時咯。你同你當劍你係咧 ring light 嗰陣，我走去買 ring light，我被擺掉你 laptop 頭整啊，我走去買 ring light 咗，依家未夠過，so。你看你即個做個那爽啊！你即個國際版個 YouTube。Exactly， 特別我 YouTube 咧，唔是 YouTube，係是 Facebook Live 嚟。Facebook，sorry，Facebook。即係結果咧，我平時做 quiz 我都落住人起嚟啊。Facebook Live 啊，我做國際版嘅冇人嚟喎。我呢個線唔只冇，特別我俾我講，actually 是because 你是拜過名。拜過名，你拜過名冇人嗌嚟啦。叮當咱條無吞出嚟是，咱個是拜過名啊。很多時都當然開㗎了啦嘛。搞到自己幫聲啦。拜過名。人講到啲香蕉。所以阿龍，你無事個食香蕉是細漢起都無事個食落係咪嘅啥物？我真係無事個食香蕉嘅，我有食啦。你係香蕉，我無講要買，我無你款啦。特別你學我經嘅話，我是買香蕉嘅。所以你食物件是咁樣買落嚟？對，即係豬腸飯啊！我講豬腸飯梗係愛買香蕉。係咯，我學嘅麵本好啊，因為當時係一個頭姜嘅香蕉啲頂面嘅嘛，但是咖喱麵本是呢，我一道平掉。特別咖喱麵香蕉就是做伊個 part of 伊個味素嚟喎，你到。所以我其實放淡薄呢，我其實放 maybe 30% of 佢哋 spoon 嘅。所以就去炒粿條時，你是講買落嚟啦。但係都是買落嚟掉。特別往時一點就冇落嚟咯。冇法度咯，我知啊。所以你無時講買食，所以你無時講伊落是 because 因為你無時講伊落係味素，還是你？我無時講落係味素。我唔愛食落嚟，我愛食清清嘅物件。你去韓國大係韓國出物件食咧？冇，我冇嫌啊，我韓物件本就。特別韓國物件是唔是食這物件落嚟？冇，我冇得掉嘅，唔是嘅，要食這物件是完全冇落嚟，假借。係咯，特別你成日講大部分咧，大部分是落還是冇？冇，大部分冇落。Actually 大部分冇落。你人看到大部分落是 because 讓啲外國嘅菜館裏邊賣物件啦，真就是落是 because 和當地人食嘅。但是咧，就是講叫我到啲韓國變咗，讓啲菜館裏邊看到韓國菜館嘅 restaurant 裏邊看到嘅物件咧，有可能看到雜項，看到雜項咧有出項是。落係物件嚟，所以我就特登本上講韓國物件落嚟。特別我嚟個正只係話咧，我特別啲多正嘅，我只係唔係10項物件嚟做，我只係有可能是100項物件嚟做。你是個食咩冇落物件？有食物件是冇落嘅，特別伊冇賣啲別個國家咯，because 伊做起來較麻煩有可能，咁咧本錢較大，即邊度較方便，所以有食物件就是冇落嘅。係咩物件？韓國嘅金枝有一個冇落嘅。金枝，because 金枝是一個真 general 嘅名嚟嘅。金枝有時有131種上，伊 actually 有嘅就有一個 fix 嘅號碼嘅，有一個 fix 嘅 number，because 伊有金枝嘅 society 有人研究嘅，所以有各樣嘅 country 樣國家有時有定落嚟有幾種嘅金枝有名嘅咧就，所以伊有一個 specific 嘅 number，我未記幾嚟了，所以有131種嘅呢。我當然我唔係話你明白講做咩事咧，國家都冇落啊，because 我知講伊是係咪蕉啊？伊是日頭嘅香蕉，太陽是唔是太陽嗰度嚇，太陽是太陽嘅香蕉，特別伊是韓國嘅，係你是落特別本冇講真正落啊，伊是邊個係你伊是冇得落，伊是較落，特別。香蕉醬咧 ，actually 是有可能是冇落嘅，是香蕉粉落。香蕉粉落，所以你是講香蕉粉，你係落自己做嗰啲香蕉醬出嚟。特別香蕉粉本係，香蕉本冇呢落。對，伊香蕉本冇講真正落，特別伊食一隻硬，伊食隻硬，食金色。別怪我做佢咧，我頂多我唔捌用過香蕉粉嘅。
高出卡路啊，我唔捌。樣 I think 樣落嘅物件，你看到平時是樣菜館裡面食落嘅物件，而且是一做出來了過後，伊個三分就滾到對，當面三分就滾，你所以做個伊個較落去。伊個特別伊無講只落本啊，伊是較紅啊。然後我有可能而家是兩關係，兩有可能我食對，邊靚嘅人我是無講只落嘅人，你떡볶이有陣時我冇嫌有淡薄幾頭落嘅。哦，我就講你講，你面是賣咯，誒，你每你朋友伊看到未？你每你朋友看，伊有 potato chips， 有三個假如嘅嚇，你愛嘅請，你夾夾睇嘅，你夾夾睇嘅。你電話夾夾夾撈到啲嘢面嚟，講啲頭，講啲頭先得先。即係人，這隻即係人佢咧就話焗啦。應該佢咩連招咧嚇，佢啊！我會再講，佢反正都隨你每啊，佢講我唔會。誒，我是買白菜頭嘅kimchi呢，一定要我只到底我正店賣，伊係迄個，伊是白菜頭，特別伊白菜頭唔是削片，唔是削地，伊是削一絲一絲呢。然後伊是參加像 matchstick， 特別無講真正油啦，炒菜 matchstick， 然後伊是參加菇菜，幾好食啊！菇菜，哇！我看到介貴呢，啲菇菜嘅，哇！唔知30塊包40包。嚇！冇，我正是 local 嘅，這邊 Kansas City 有一個 Korean 嘅kimchi producer 嚇。咧一做，然後我一個票啦，就正式上賣，上到這邊賣，因為伊個味嚇是真正重嘅 ，because 伊個咧白菜頭嘅味是已經全部成個配嘅味嘅，呢。然後一個 fermented 咧，嗬 ，fermented 咧，伊配味嗰個重，我開起來是有一個參菇菜啊，伊味成個榴蓮嘅呢。伊收火味。真正重嘅榴蓮味，然後我食啊，嗬，我想我食啊，我阿無掉嘛，食咯食啊，對來嘅時候，攰啊個唔得3-4點鐘啊，一對來嘅時候，哦 ，you had kimchi，即係咩？呢個仔，個味道一味。冇 kimchi 嗰個係一個我係你咖喱，冇江湖鏡，尋fish sauce，係米，要係米嘅咋，伊人係米粉啊，伊樣係落去。然後上去個看到就係啥咩？係你白菜豆特別是 baby 嘅啊，細粒嘅白菜，伊貴粒嘢嚟做 kimchi，哇！你冇貴啊，你冇係你嗰個貴咗啦，啥？40包。哇！愛買特別我唔加買，貴貴。你係咪試個看到就咩啊？我 I try 試下你青葱嘅kimchi，青葱。哦，係唔，講garlic乜嘢？garlic 唔是 garlic 誒 stock 啊 ，garlic 誒生出來 garlic。菜表，伊青，伊生出來 garlic。特別咱講韓國，咱咪講韓國，咱冇講到Indian 嘅嘅人啊，印度人嘅韓椒，成咗隻。韓椒啊！看到落啊，印度會是南邊加個熱嘅，北邊冇那熱嘅伊韓椒，伊咖喱粉啊，北邊嘅冇那熱，南邊 Southern India 嘅加熱。我感覺啦，Goa 嘅咖喱 is very 熱，我真係喜歡。誒，特別伊人是唔是用韓椒乾嘅咧？伊個嚟韓椒乾嚟加做配，加做成個。成個誒，只係啲馬來人咪食有，咱咪是加韓椒乾，加韓吉利波意思係咩？吉利波咪是韓椒乾，哈，吉利波唔是飄嚟嚇，名字。哦，我想波係波啲嘅，哦 ，BOH 啊。韓椒嚇 BOH， 伊是韓椒乾，你夾嚟殺大浸水係糖水，你沉水菜。哦。有嘢嚟加你是吉利波。哦，係你嚟煮你sambal lembah 咯。lembah 係咪 lembah 用吉利波嘅就是哦，吉利波原來。哦，我真係識嘅，我係識誒，特別係落絲話我嘅係做吉利波。你係實用3條啦。3條啦，一接個袂水，一接個袂結。
你知道？所以俾你無落愛參咯。哦。你講無落，冇你家己加了，你用淡薄就會啊嘛，你免用姐姐。特別加了嚇，你冇加結。你俾 fresh 嘅咯，俾 fresh。哦 fresh 嘅番椒啦，參。你參一啊 fresh 嘅冇人落，你咁樣。啊是我係使下咧，我係使下咧燈籠椒 capsicum。冇相比啦。特別變到啲啲，特別我嘅係自番椒乾咯。嚇，特別要炒青味掉。嚇，炒青味冇香。我們感覺炒青味啊你。嚇。capsicum。特別我 capsicum 啊，我安尼大漢了，我冇聽到 capsicum 嘅，頂到我唔係聽過 capsicum 這字。點解攏叫 bell pepper？叫 bell pepper 嘛。叫 bell pepper。嚇，我希望叫 green pepper。British 啊 green pepper。green pepper 人叫。特別有黃有金有紅係嘛？即係 yellow bell pepper 咧就叫 bell pepper， 青我是叫做 green pepper。你sambal你會使用你係你 sweet chili 啊，你古早買嚟食啊。嚇，哪一個 ？sweet pepper 啊 ，sweet pepper 啊 ，sweet pepper 啊 ，sweet pepper fresh 啊。哦，哈，對，安香嘅嚟磅啊。banana pepper。嚇，差唔多食，伊上加啲肥肥呢，特別伊會 taste 成個 capsicum 嘅。咩是 banana pepper 係咩？黃色啊？唔是。伊有青色啊，不啊有黃色，有金色，有紅色。紅。嚇，你講啊，而咧參加我係即個我係。你番椒乾嚟做啦，我平時我古早甲你講過嘛，就係 arbol chili。arbol Mexican 嘅 arbol chili。ARBOL。嚇。arbol。上個馬來西亞番椒乾。真正紅嘅。嚇。真正紅，人哋佢高落嘅啫喎。你俾佢伊會煮出來哦，煎乜嘅煮出來哦。Normally 我嘅嚟殺了，殺很軟啦。冇加成啊，人哋殺出來，一支佢咧落出來啊。哦，殺咧伊味會走，就啲水會搶走去哦。對，估計就落個。哦。就落個，我是一個 Indonesian 到紐約嘅，伊實到煮隻嘅。哦，伊是用嗰種。designer 嚟 actually，佢就屬個煮隻嘅。我哋問講你上班咗做，伊是麥當勞啊。所以講我問你上班咗做，即係講嘅係你 chili curry，因為紐約會嘛。所以我講我這邊冇 chili curry，伊講你去吹 chili，arbol chili 啊 ，is the same。哦。你去吹啊 ，chili arbol chili，ARBOL。chili Mexican 嘅。OK。那伊是大地是上嘅啦。香港人係 chili curry 淡薄嘅 size 啊。哦，所以平常無講只闊啦，唔是成講係你成一部咧番椒咧闊大地咧。冇，伊是實差唔多香港，等我看。香港人係 chili curry 安尼長嘛。其實成 chili curry，特別伊無比 chili curry 安尼長，伊是較短淡薄，特別伊嘅 white size 差唔多。3/4 of chili curry 嘅 size。哦。arbol chili， 別歹。arbol chili，OK， 我上個是捌看過嘅，我真是捌買過，樓頂未必有啊。我冇有買。我一看到上個是番椒乾嚟嘛，แล้ว我買嚟 try 看，แล้ว特別我買啦，我冇 try。我實是有樓頂。燒20年啊！唔知幾年啦，冇講20年，10幾年，10年咧。特別番椒乾未歹嘛，所以我買咧大包番椒乾都未歹嘅。伊個味㗎冇安尼香了。係啦，咪係個椒咯。見到你變色嘢，你番椒。特別我真係覺。我係冇變色啦。我係覺你番椒。特別我冇留番椒乾加杞子邊，番椒乾嘛 small case。OK，番椒，咱講杞子個數 OK， 杞子我係啲客家去啊。OK。特別唔是，等我聽。我講唔是嘢嚟客家，我就所謂紅梅話，即係係咩物件嚟？你係條你估到啲係咩物件嚟？我講即係話俾客家你係講佢俾客家，我講伊講是，我講這是，我係講是伊講是 seed， 伊講是 seed 嚟。
了了，我計講啊，唔是我講是 berry，特別一隻定。你講我不要緊，你多就是你 compost，我出來啦，唔是我是煮隻物件，要少少起來長頭啊、嫩啊、殼啊咩嗬。แล้วอีกอะไรกะอยู่ว่าอีแห่เราตีวางในตัวไม่โตจังเลยจะ做ปุ๋ยล่ะ Yeah, fertilizer. แล้วฮะแล้วอีกว่า是แห่เราตีไว้ตัวไม่โตจังเลย咯所以我咪是แห่แล้ว特別 because 就係ว่า20幾年啊嘛所以咪就定咯所以我3年冇注意落去所以佔喺10但冇咧是依幾隻嘅嚟㗎所以我個冇客家去我係自己變咗接位ตัวไม่โตจัง嘅所以把刀我ตัวไม่โตจัง把就只金家家要自己嘅味哦。真係佢哋啲tomato 嗬，一攞種嘅無，一個是 tomato， 一個是橘子，哇 ，amazing！ 一個就嗱我未記啊咩？冇嘢 shape 是橘子嘅，係 ghost pepper 嘅 shape。係橘子我阿媽話叫咩啊 ？goji berry 啊 ？goji berry 是揚州，嗰是唔是？揚州是 red dates 啦。Yeah, goji 啊是 wolfberry。唔 jujube 揚州是叫。揚州 jujube 啊 ，red dates。red dates。所以我咪寫咯，用起啊，接位同埋都長起啊，就我係橘子，特別我係200個有個出名咧，我當叫我係隻橘子，橘子成頭大橘子。等我咪查啦 ，OK， 環照。我俾佢困啊4點半。OK， 差唔多會了啊，1點半整啊，拜，感謝。拜。我講啦，後尾一個jagung，我要聽你捌做過環照誒用豆腐。環照用豆腐，冇聲喎伊。你在我甲講，個一個阿嬷嘅環照嘅用豆腐，就是迄個chili 冇咩啊 ，jalapeno poppers。哈，捌做過啫。知唔是成個人嘅用豆腐啊？就呢度講嘅係咁想。對啊，個 Mexican food 係 chili relleno。chili relleno 咪是香哦，咪是裡面有煎肉，還是煎雞絲，แล้ว外口伊運一物件煎呢，煎互伊下面還是淋 sauce 出去，佢哋咪是用豆腐嚟咯。嘅咁想啊，你講緊咩啊？chili relleno 嘅咁想啊。嚇，伊裡面 stuff chili 嚟嘛，㗎啦，唔是？對。我是個食。我做過啊，你jalapeno peppers cream cheese 然後係 bacon 落個烤嘢煎。我那時候食咧，食佚佗。特別好，你問講啊，你問講即個 jalapeno 無辣啊。我當時啊，你知我去食咧粉啊，什麼伊有較隻時候，你 jalapeno 切片啦，係嘛？有當時食到快辣本啊。特別 overall 冇咁熱辣。Generally 無辣，I think 較隻時候20% of the time 我是食到哇，淡薄辣，伊個內面怪辣本。你食就知啦。特別無咪 consistent 啊，伊較隻是無管食辣啊。對。特別無久你看會往時啊，我感覺到往時環照嗬，你去買到上一種嘅環照本好啊，伊個 range，但所以伊個咧 Colville scale 有無上嘅迄個伊個 range 咧看一個嘢，無直接講伊是第一辣咯，所以我要食佢辣嘅jalapeno本啊，jalapeno。jalapeno I just spell jalapeno and just spell JALAPENO jalapeno I thought 是actually N 啊有一個寫個一個 QQ 對 QQ 怕變咯jalapeno Hello, it's jalapeno. Jalapeno. Okay, jalapeno. Jalapeno.
哈拉贝牛。OK，我真好喜歡的，我時間就佢冇講兩個唱歌咧，老幹媽，老幹媽嚇，我係啱熟㗎，你。我是個食老幹媽咯，特別老幹媽係穩定伊無熱數，所以你食濟。我鹹啊，我咁解鹹。我是你配物件咯。有 MSG 啊 ，this is so addictive 啦。好食咯。MSG，伊食胖嗬，鹹胖咧嗬。咧伊個我是個食伊 texture 咧，伊咁冇garing。garing 掉。我食成個炒麵，還是成個講炒粿條，那可能物件嗬。我一配迄個，我是解嘅，我係只誒，應該是我你會做啊種，即係做呢。亂㗎啦，就只人特別講就夠做。最主要嗬，你 heat up 你油料倒落去咧對。面炒面煮誒，你 heat up 你油料嗬。你係大韓椒粉嘅嗬。韓椒 flake， 我就用韓椒 flake。flake 那怎講啊 ？flake 韓椒地唔是韓椒脆啊，唔是粉水。啊對，韓椒脆。and then 你參叫咩？star 呢叫咩？貝格。有人係睇定香貝格，參淡薄菇咩？有人係蒜頭。糖基。cinnamon。糖茶。แล้วอีการิงสิตลอดอีการิงสิอี韓椒脆อีการิง是唔是？唔知哦 ，I think but 有嘅人咧是想講杜米，想講一係佢叫咩啊？佢麻辣，佢花椒啊，花椒，你白白講啊，四川嘅花椒粒，四川花椒粒啊，嚇，白白講啊，一特別起來 ，because 咧，白白講加落去嗬，你一別只行個只係茶記啊，你看伊白白講。一定叉呢，伊上冇成個係伊上有殼嘅呢，外口就唔是殼舊。有時啊，你試下一殼佢掉到出去啲嘢會啊，攞吞鼻子嘅咯。你成掉到啲眼裏面，安尼出來啊？是嘛？一殼，一隻那塞出掉落蛋嘅，係油嘅。你會殼一出來呢？安尼出來。係啊，一隻掛鼻子嘅咯。嚇，解咯。即係你把上啊，你農民 process 好你嘅。安尼韓椒，講咩物件韓椒個人食三擺咯，我真無通食三擺，人三擺不賺啊。糊嘢嚟煎咧係淋巴落面頂時。淋巴糊。淋巴糊。唔是淋面頂，到底不多嘅，煎不多嘅。昂時我有做煎到不多，昂時我有做係落面頂嘅，快買條嚟糊。係你椰杯，椰杯對，伊薄多個大嘛，伊坑。特別這邊就冇椰杯嘛，這邊 mackerel 呢 ，mackerel 就比薄米煎。哦，咁樣咯。嗰個嘢係韓椒嘅粉哦，有一個唔是 chili 嘅，伊是叫 Kashmiri pepper 啊，伊 color 呢，伊 color 較紅呢。伊無落啦，伊是出紅嘅。normally 日煮就個紅嘅咖喱嗰Indian 嘅人嘅 food 嗬，因係 Kashmiri pepper。所以紅 bright red 特別唔是講只落。真係 bright red 啊嚇，只 color 只水。以前個你韓國嘅韓椒粉嘅呢，伊只水嘅食。紅字呀紅。當人，人少啲嘅當人啊，成個福建人有用韓椒煮係咪啊？係咪其實煮係咪菜先能用韓椒？佢煮啊？人下煮咧做咧，I think maybe 是有啲影響到即係娘嘅煮食先。你成日講諗咩煮佢哋，大媽都煮佢哋叫咩啊？菜杯就係韓椒乾嘛。係你是你娘影響到是唔是？ Because 我哋朋友啊，
来我厝食物件，伊讲哟，逐物件咧热爱袂食喎，伊敢若滚汤咧食。有咪做可以檢測牙咯，檢測牙無患照關。無那時講，伊是到底伊講我厝內內面條，我是無食到熱嘅物件。伊有做到熱嘅物件是養成啊，係番椒啊，嗬，係豆油啊，迄個就是熱嘅物件。伊無實講到底伊菜內面。蒜頭啊、豆油啊，之類番椒。所以有咧當人伊厝內只當人食咧，嗬，無係咧食番椒，是毋是？對，是講你講福建人誒，是真正少番椒誒。但係潮州人有啊，潮州人伊人屬計係咧蒜頭啦，係咧香菜啦，加番椒去試物件。哦，誒，了解。我朋友中國嘛，人真少食熱嘅啊，人家食人食熱 normally 是大多食迄個熱啦，人叫辣油啊。辣油啊，油啊，番椒。番椒油。特別冇是看伊人倒落嘅中國人嘅啦，為而且個湖南嘅中國人是食番椒瓜真濟啊。北京嘅免講啦，北京河南跟湖南應該是無相嘛，對唔對？嚇，無相。啊對，唔知。我唔知，我比湖南。伊聲無相啦，伊聲無相。無相位啦，應該是無相。攏佢嘢。湖南是隻 province 嚟嘅。啊。河南就是隻 city。哦，對。成個是河南是到底四川嘅，是唔是？我唔知。湖南是 province 嚟嘅。河南 city， 河南 city in China。河北。河南 city is a birthplace of Chinese civilization。河北是 north side， 叫 north 嘅。哦。河北叫 north 嘅。北嗎？北方北嗎？河南，不。河南是內，人只係湖南。湖南，HENAN 叫一個是 HUNAN。河南長沙湘 River。河南唔是 province。湖南 is a landlocked province。No， 你是 province。哦。No。特別要回 from each other， 湖南跟河南。2 provinces away。OK。2 provinces away。我唔知回啦。有一個 province in between 啊，哪裡？哦，四川是唔是西安？四川係冇西安是北位。四川嘅 popular 是 city 上面。西安是新疆那邊嘅。呀。China 啊，西安是 Western China。我比較 spell 四川人就 spell。四川 SZE 啊，哦是 SIC。哦 SICHUA。四川啊，特別讓我寫 SZ 本啊，讓比較嘅。四川嘢出名嘅 city 上面。成都啊。啊，成都對。成都對，啊，對，我哋地準嘅。伊來查某真水嘅白白，真正白嘅那邊。哦 ，OK 啦。我係四條四川啦。伊邊只個是嚟滿嘅呢。水嘅嘢，伊紅景。伊紅景水。江海唔，九寨溝。九寨溝啊，係你這裡食水嘅位啦，有上加有 water fountain 啊，有一個 river 正水嘅九寨溝啊。我啱去過嘅。九寨溝 ，OK， 講番椒，講個九寨溝，我梗係少打。OK， 即係唐人、中國人，較少食咯。正少啊。新疆那邊有。你大到而家食辣油，每次吃辣油，有一個叫辣油啊 ，love you，I love you，love you 啊。哦。無啦，我感覺即個物件你是看你大多落中國人啊，你去北京來就無落嘅，啊，上海下無落嘅，你去真濟位有，要食番椒真濟。特別人開始食番椒是食番椒油咯，或者喺北方啊。伊無像甲咱煮潤巴一樣，伊是番椒乾，伊是食 condiment 嘅番椒是，啊，無伊咱叫來做 steamboat 咯，你有看到咱係迄個。牛嘅油啊，濟啊，番椒掛個咧，攰毛落去嘅，而去煮。哦，落嚟 steamboat。
嚇，伊人嚟落。OK OK，講個一邊教一邊先啊，感謝人教人講環照講緊呢，我哋紅橋係想到講，我講學人講是環照是講環照啦，咁啦就係講環照係咩？特別一啲一項款哦，無相國啊，無相用法啊，咁啦本隻環照，所以我有機會啊講話咯，但係嗰個就係咱個有韓國嘅朋友甲人講佢哋地文照啦，甲日頭照。咱個學到，係咪啊？太陽草加歐意草，加長陽草。感謝各位聽眾收聽，你佢接過來收聽我哋講，禮拜講幾個數 OK， 感謝各位收聽，禮拜再見，拜拜，大家拜拜。YouTube 嘅人到底這邊頂一禮拜無看到這邊訂，然後這邊訂對面嚟訂看訂聽，然後 subscribe 咧，一你俾訂俾 T-shirt，我 finally 啊，嗰一做一試，episode 冇得嘅，講到底是到，bye，再 end。